އަޅުގަނޑަކީ ފުވައްމުލަކު މާދަޑު އިހަލެގެދަރު އަޙްމަދު ޝަރީފް. އަޅުގަނޑުގެ އައިޑީ ކާޑް ނަންބަރަކީ A001664. ދެން 1996 ވަނަ އަހަރު ޖަނަވަރީ 1ގަ ފުވައްމުލަކު އިންޖީނުގެ ކަރަންޓު އަގުބޮޑުކުރި މައްސަލާގަ ރައްޔިތުންގެ ބަޔަކު ނިކުމެ ހިތްހަމަނުޖެހުން ފާޅުކުރިއިރު، އަޅުގަނޑު ހުރީ އޭގެ އެއްމަސް ދުވަސް ކުރިން ގޮސް މާލޭ ޗުއްޓީއެއްގަ. އޭރު އަޅުގަނޑުގެ ވަޒީފާއަކީ ފުވައްމުލަކު އަތޮޅުވެރިޔާގެ އެހީތެރިޔާގެ މަގާމް. އަޅުގަނޑު ކުއްޖަކު އަމީނީ އެވޯޑަށް ކުރިމަތި ލައްވަން ވެގެން އޭނަ ގޮވައިގެން މާލެ ގޮސް ހުއްޓާ އަމީނީ އެވޯޑަށް ގޮސް ހުއްޓާ މިކަމެއް ދިމާވި. ދެން އަޅުގަނޑު މާލޭގަ ހުއްޓާ އޭރު އަތޮޅުވެރިޔަކީ ހާމިދު ޔޫސުފް. އޭރު އޭނަ ހުންނެވީ ރާއްޖޭން ބޭރުގަ ޗުއްޓީގަ ވަޑައި. އޭނަ އެނބުރި ވަޑައި ވިދާޅުވެއްޖެ އަޅުގަނޑު ކާރި ޝަރީފް ހިނގާބަލާށޭ ތިމަންނާއެކު ރަށަށް. އަޅުގަނޑު ބޭނުންވީ މާލޭގަ ހުންނަން އެ އެވޯޑަށް ކުރިމަތިލާން. އޭނަ އަމީނިއްޔާއިން ޖާގަ ލިބި، އޭނަ އިސްކޫލަށް ގެންގޮސް ގެނެސް ހަދާފަ އޭނަ ފަރިތަވަންދެން މާލޭގަ މަޑުކުރަން. ދެން އެހެން ދެންނެވީމަސް ވިދާޅުވެއްޖެ ދެން ގޮސް އަންނާނީ ޗުއްޓީ ކުރުކޮށްލާފަ ހިނގާށޭ ރަށަށް. ދެން އަޅުގަނޑު އައީ ހާމިދު އަރިހުން. އައިސް ތާ އަޅުގަނޑު ހަނދާންވަނީ ފަސްވަނަ ދުވަސްހެން. އެއީ ފެބްރުއަރީ 6ގަ، 1996 ފެބްރުއަރީ 6ގަ އަތޮޅު އޮފީހުން އަޅުގަނޑަށް އަންގަވާފި. އެންމެ ކުރިން ފުރާ އެއްޗަކުން އެޓޯލްސްއަށް ދާން އަންގަވާފި. ދެން ހަމަ އެދުވަހު ފުރީ މިކޮޅުން އައްޑޫއަށް ގޮސްގެން އައްޑޫން މާލެ ގޮސް އެއާޕޯޓަށް ފޭބި ތަނުން ސިފައިންގެ މީހަކު އައިސް އަޅުގަނޑާ ހަވާލުވެގެން ގެންގޮސް، ސިފައިންގެ ގެންގޮސް އެއާޕޯޓުން އާދެ. ސިފައިންގެ މި ދަންނަވަނީ ފުލުހުންގެ ބައެއް. އެތަނަށް ގެންގޮސް އެތާ މައްޗަށް ފުރަތަމަ ފަންގިފިލާ މައްޗަށް ގެންގޮއްސަ އުނބެ ސަލީމް އަޅުގަނޑާ ސުވާލު ކުރި. އަޅުގަނޑުގެ ނަމާ އެޑްރެހާ ހޯދާފަ ބުނަނީ ފުވައްމުލަކު ހިނގާދިޔަ ކަރަންޓުގެ މައްސަލައިގަ ތުހުމަތަކަށޭ މި ގެނެވުނީ. އެމަ މިތާ ބަންދު ކުރެވެނީ ކިޔާފަ ތިރިއަށް ބާލާފަ ދޮރުން ވަންނައިރު ކަނާތް ފަރާތުގަ ހުންނަ ކޮޓަރިއެއްގަ ބަންދުކޮށްފި. ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް. ބަންދުކޮށްފަ އެ ކޮޓަރިއަށް ވަދެވެނީ އެތާ ރިސެޕްޝަނުގަ ތިބޭ މީހުން ކާރިން އަޅާ. ދެން އެތާ އަޅުގަނޑު ބޭއްވި ހަ ދުވަސް ވަންދެން ނުވަތަ ހަތް ދުވަސް. ހުންނައިރު ޑިއުޓީ ބަދަލުވަމުންދާ ކޮންމެ ފަހަރަކު އަޅުގަނޑު ނިދިފަ އޮތަސް ހޭލާ އޮތަސް އެ ވަންނަ މީހާ ބޫޓުން ނުވަތަ މުގުރުން އަޅުގަނޑު އޮތީ ދަގަނޑު އެނދެއްގަ ގޮދަޑިއެއް އޮތް ޖަހާލާފަ ސުވާލު ކުރާނެ ކޮން ނަމެއްތޯ ކާކުތޯ. ބޫޓުން ޖަހަނީ؟ އެ އެނދުގަ، އެނދުގެ އެ ކޮޅު ބިއްގަނޑެއްގަ. ދެން ސުވާލުކޮށްފަ ދެން މިވާގޮތަކީ މަތީ ފަންގިފިލާ އެދިމާލަށް ވަރަށް އަވަސް އަވަހަށް ބަރު އެއްޗެއް އައިސް ޖެހޭނެ. ވެއްޓޭ އަޑު އިވޭ. އިނގޭތޯ؟ ދެން އެހެން އަޅުގަނޑަކަށް އެއްގޮތަކަށް ނުނިދޭ. ދެން އަޅުގަނޑު ފުރަތަމަ ހަމަ ރޭ ހަތަރު ދަމު. ރޭ ހަތަރު ދަމު ދުވާލުވެސް އެއްގޮތަކަށް ނުނިދޭ. ވަކި ގަޑިއެއް. ވަކި މިނިޓްތަކަކުން އައިސް ޖެހި ޖެހި ހުންނާނެ. އެ އަޑު އިވޭ. ވަރަށް ބާރަށް އައިސް އެއްޗެއް ޖެހެނީ ފަންގިފިލާ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމަކީ އެ އެނދާ ދިމާލަށް، އެ ދިމާލަށް ހަމަ މި ޖެހެނީ. މިދެންނެވި އެ ކޮޓަރިއާ ދިމާލަށޭ. ދެން އަޅުގަނޑު ނުނިދި ގޮސް އެންމެ ފަހުން ދެކަންފަތް ބައްވެ، މޫނު ކަންފަތާ އެއްކޮށް ހޫނުވާން ފަށާފި. ދެން އަޅުގަނޑު އެއްދުވަހު ތަނަށް ދިޔަ މީހަކު ޑިއުޓީ ބަދަލުވެގެން ސުވާލު ކުރަން ދިޔަ މީހަކު ކާރި އަޅުގަނޑު ބުނެފި އަޅުގަނޑު ނުނިދޭ އެއްގޮތަކަށް ވެސް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ލޭ މައްޗެއް މަތިވީހެން. އެހެންވީމަ ޑޮކްޓަރަށް ދެއްކޭނެ ގޮތެއް ހަދާދޭށޭ ބުނީމަ އޭނަ ގޮއްސަ އެދުވަހު މެންދުރެއް ހާއިރު. ލޭ މަތިވުން އެއީ ކުރިން ހުންނަ ކަމެއް؟ ނޫން، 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 އެކަހަލަ އެއްވެސް ކަމެއް ނޫން. ދެން ގެންގޮސް އެހެން އިމާރާތަކަށް މި ގެންދިޔައީ. އެއްކަލަ ބަނދަރު ކާރި އެހެރެން މިހާރު އަނެއް ހުސެން އާދަމް ބިލްޑިންގުގެ ކުރީގައި މޭނާ ބިލްޑިންގް ކަންނޭނގެ. އެތަނަށް ގެންގޮސް ޑޮކްޓަރަށް ދައްކާފި. ދެއްކިއިރު ވަންއިރު މުހައްމަދު އަހުމަދު މި އިންނެވި. ޑޮކްޓަރ މުހައްމަދު އަހުމަދު. ދެން އެމީހުން ކިޔާފި މިހެން މީނަ ދައްކަން ވެގެންނޭ ބުނީމަ. ދެން އަޅުގަނޑު ބައިންދާ ސުވާލު ކުރެވި ކިހިނެއްހޭ ވަނީ. ދެން އަޅުގަނޑު ދަންނަވާފި މިހެންނޭ ވަނީ. ދެން މީނަ އަޅުގަނޑުގެ ބީޕީ ބައްލަވާފަ ބުނީ ވަރަށް ހައިވެފައޭ މިހިރީ. ތިމަންނަ ދޭނަމޭ ބޭހެއް. ދެން ސިޓީ ލިޔެފަ، ސިޓީ ހަވާލު ކުރީ ޕޮލިހުންގެ މީހަކަށް. ކިތައް ވަނަ ދުވަސް ފަހުން؟ އެއީ ހަތްވަނަ ދުވަސް. ހަތް ދުވަސް ވީއިރުވެސް ހަމަ އެ އަޑު. އެ އަޑު އާދެ، ހަމަ އެއްގޮތަކަށް މެދުވެން އާދެ. ދެން އަޅުގަނޑަށް ތުހުމަތު ކުރެވެނީ އަޅުގަނޑު ނިދިޔަ ނުދޭން ވެގެން ކުރާ ކަމެއް ކަމަށް. އޭރު އަދި މި ފުރަތަމަ ތަޖުރިބާ ކުރި އަޅުގަނޑު އަދަބެއް، ސަރުކާރުގެ އަދަބެއްގަ ތަޖުރިބާ ކުރި ފުރަތަމަ ފަހަރު މި. ދެން ފޮނުވާ އަޅުގަނޑު އަނެއްކާވެސް އެތަނަށް ފޮނުވާފަ މެންދުރު ފަހު ގާތްގަނޑަކަށް އަސުރެއް ހާއިރު މައްޗަށް ގެންގޮސް، ގެންގޮސް އުނބެ ސަލީމް ބުނަނީ ޝަރީފް މިތާ ކާރި ރަށަކަށް ފޮނުވާލަނީއޭ މައްސަލަ ނިމެންދެން. ތަހުގީގެއް ނުކުރޭ ދެއްތޯ؟ ފޮނުވާލަނީއޭ ބުނީމަ، އަޅުގަނޑަށް ބޭއިޚްތިޔާރުގަސް އަހާލެވިއްޖެ. ކޮން ރަށަކަށްތޯއޭ؟ އަހާލީމަ ބުނަނީ ދެން ދިޔާމަ އެނގިދާނެ. ދެން އެތަނުން ތިރިއަށް ބޭލިތަނުން ފެނިއްޖެ އައްޑޫ އަނެއް ހުސެން ޝާހިދު. އެ ހުސެން ޝާހިދު އަޅުގަނޑަށް މިއެނގެނީ އެ ތުއްތީދީމެންނަކީ އަޅުގަނޑުމެން ދަންނަ ބައެއް. އެހެންމަ ތުއްތީދީގެ ދަރިއެއްކަން އެނގޭ އަޅުގަނޑަކަށް. ހުސެން ޝާހިދެއްކަމެއް ނޭނގެ އޭރު. ދެން ވެސް ދެމީހަކު ތިބި ތިބެފަ އޭގެ ތެރެއިން އެކަކު ހުރީ ހަމަ ކޮތަޅެއްގަ ދެތިން ހެދުމެއް އޮތް އޭނާ އަތުގަ. އޮއްލާ މީނަ ހަމަ ފެނިފައި ބުނަނީ ތީ ފުވައްމުލަކު ކަރަންޓު މައްސަލައެއް ގެނެވުނު މީހެއް ހެއްޔޭ؟ ދެން އަޅުގަނޑު އާއެކޭ ބުނެފި. ބުނީ ތިމަންނަޔަކީ މި މައްސަލަ ފުރަތަމަ ހަވީރު ނޫހުގަ ލިޔުނު މީހާއޭ. ތިމަންނަޔަށް ކިޔަނީ މިވަނި ނަމެކޭ ހުސެން ސަލާހް. ދެން ކޮންމެ ސަލާހެއް. ދެން ތިމަންނަޔަކީ 11ގަ ކިޔަވާ ދަރިވަރެކޭ. ތިމަންނަ ގެންގޮސް ދޯނިދޫގަ އެއްމަސް ދުވަސް ވަންދެން ބަހައްޓާ ތިމަންނަ އާދޭހުގެ ސިޓީއެއް ފޮނުވީމަ ގެޔަށް ބަދަލުކޮށްފަ، ގޭގަ ހުރުން ދަތިވެގެން ގޭ ބަންދުން ދޫކޮށްލާތޯ ފޮނުވި ސިޓީގެ ޖަވާބު ނުލިބި މިއަދު ގޮސް ބުންޏޭ އަންނައުނު ހިފައިގެން އަންނާށޭ. ބުނެގެން ދެން މި އައީ. އެހެންވީމަ މިހާރު މި ގެންދެވެނީ ދޯނިދުއަށޭ. ދޯނިދޫ ވަރަށް ރަނގަޅުވާނެ ކަންތައް. ވަކިން ދެން ދޯނިދޫ ކަންތައް ހުންނާނެ ގޮތް މީނަ ކިޔާދީފި. ދެން އަޅުގަނޑުގެ ހަތަރު މީހުން އެ ދިޔައީ ލޯންޗުން. ދެން އޭނާ ފުރަތަމަ ވެސް ބުނޭ އެތަނަށް ދިޔާމަ. ހުސެން ޝާހިދުއާ؟ އެއީ ހުސެން ޝާހިދާ، ހިތަދޫ ކޮންމެސް އިންޖީނުގޭގަ ހަވާލު ހުރި މީހެއް. އަޅުގަނޑު އެ މީހުންގެ ނަން ހަނދާނެއް ނެތް. ކޮންމެއަކަސް އޭނައަކީ ޒާހިރެއް. ޒާހިރެއް އެއީ. އަޅުގަނޑު ގެންގޮސް ދެން ދޯނިދުއަށް. ގެންގޮސް ހަވީރު އިރުއޮއްސަން ކައިރިވި ފަހުން ގޮޅިއަށް ވެއްދި. ވައްދާފަ އަނެއް ދުވަހު ވެސް ހަމަ ތަހުގީގަށް ނެރުނު. ތަހުގީގުގަ ހަފްތާއެއް ވަންދެން ހަމަ ކޮންމެ ދުވަހު ކޮންމެ ދުވަހަކު ސުވާލު ކޮށްފަ. ދެން ކުޑަގޮޅީގަތޯ ބޭންދީ؟ އެ ކުޑަގޮޅި އެހެން ދަންނަވާކަށް ނޭނގެ. އެތާ އެކަނި، އެކަނި އެކަކަށް. އަޅުގަނޑު އޮތީ 6 ނަންބަރު ގޮޅީ. ދެން އެގޮތަށް ތަހުގީގު ގޮއްސަ މެދުކެނޑިއްޖެ. މެދުކެނޑިފަ އަނެއްކާވެސް ދުވަސްކޮޅެއް ކޮށްފަ ނެރެން ފަށާފި. ދެން އެމީހުން ކުރާ ސުވާލުތަކަކީ އަޅުގަނޑު ފުރަތަމަ މާލެ ގޮއްސަ، މާލެއިން ދިޔަހާ ތަނަކަށް އެނބުރި ރަށަށް ދަންދެން ބައްދަލުވި މީހުނާ ދެކެވުނު ވާހަކައެއް. ދެން އެއަށް އަޅުގަނޑު ޖަވާބު ދެން އިނގޭތަ؟ އަޅުގަނޑަށް ފެންނަ އެއްޗެއް ބުނަން. ތިދާޅޭ ކަން ހިނގާ ދިޔައިރުގަ އަޅުގަނޑު ހުރީ މާލޭގަ. މާލޭގަ، އާ، މާލޭގަ ހުރީ. އަޅުގަނޑު ފުރައިގެން ދިޔައީ ނޮވެމްބަރު ފަހުކޮޅުގަ. ކަމެއް ހިނގީ ޖަނަވަރީ 1ގަ. ދެން މިގޮތަށް ސުވާލު، އެ ސުވާލުގަ އާދޭ، ރައީސްކަން ބަދަލުކުރަން އިލްޔާސަށް ވޯޓު ދިންތޯ؟ ބޭއްވުނު އާންމު އިންތިޚާބުގަ ވޯޓު ދިނީ ކޮން ބަޔަކަށްތޯ؟ ދެން ގޮސް ދެން ކަރަންޓުގެ މައްސަލައާ ނުބެހޭ ކިތަންމެ ސުވާލުތަކެއް. އެއަކަށް އަޅުގަނޑު ޖަވާބެއް. އަޅުގަނޑު ބުނަނީ، އަޅުގަނޑު މިތާ ބަންދު ކުރި ދުވަހު ސަލީމު ބުނުއްވި ފުވައްމުލަކުގެ މިވެނި ތާރީޚު ހިނގާދިޔަ ކަރަންޓުގެ މައްސަލައިގެ ތުހުމަތަކަށޭ މި ބަންދު ކުރީ. އެއާ ބެހޭ ސުވާލު ކުރައްވާށޭ. އަޅުގަނޑު އިތުރު ވާހަކައެއް ދައްކާކަށް ނެތީ. ދެން މީހަކު ބުނެފި މި އަޅުގަނޑަށް، ދެން އަޅުގަނޑު ގޮޅީ ކުރިމަތީގެ ދިމާވާ ގޮޅީގެ މި އޮންނަނީ ކާރިތުއްތަނެވުގަ އަޙްމަދު ރަފީޢު. އެ ދެން ފަހުން އެނގުނީ އެ އަޙްމަދު ރަފީޢު ކަމަށް ވެސް. ދެން މީނަޔަށް ރީތިކޮށް ފެންނާނެ އޭނާގެ އެނދަށް އެރީމަ މި މަތީގެ އިންނަ ލޯވަޅަކުން އަޅުގަނޑު ސީދާ ހަމަ ދިމާއަށް ފެންނާނެ. އަޅުގަނޑަކަށް އޭނައެއް ނުފެނޭ. ދެން އެގޮތަށް މީނަ ދެން އަޅުގަނޑަށް ކިޔާދޭ ކަންވެސް ތަހުގީގުގަ އަމަލު ކުރެވޭ ގޮތާ ނުކުރެވޭ ގޮތް ވެސް. މިހެން ވެފަ އޮއްވާ ދެން ހަމަ ސިޓީ ލިޔާށޭ. ދެން އަޅުގަނޑު ޑިފެންސަށް ލިޔެފި، ފުލުސް ކޮމިޝަނަރ ސިޓީއެއް ލިޔެފި. ލިޔެގެން މައްސަލަ ބަލާ ވާހަކަވެސް ޖަވާބު ދެއްވާ ދެން އަޅުގަނޑު ނުކުތާތައް ފާހަގަކޮށް. އެހެން ގޮސް ޒަމާންތަކަށް ވެފަ ވީ ގޮތަކީ ދެން ބަދަލުވީ ޅަހުއްތުއަށް ތަހުގީގު. ވާވު ޅަހުއްތު. އެ އަޅުގަނޑު ލިޔުނު ސިޓީއެއްގަ ފާހަގަ ކުރިން މިކަން ހިނގާ ދިޔަ ގޮތް އެންމެ މިކަން ހޯދާ ކަމަށް ވަންޏާ އެންމެ ފުރަތަމަ ސުވާލު ކުރެވެން ވާނީ، އެރޭ މަގުމަތިން ކަރަންޓު ކަނޑާލި ބައެކޭ، އެއީ އެނގޭ ބައެކޭ. ޢަބްދުﷲ މުޙައްމަދު ކަތީބު ޢަބްދުﷲ މުޙައްމަދު އެނގޭ އެމީހުން. ޢަބްދުﷲ މުޙައްމަދާ އެމީހުންނާ ދިމާވި. ޢަބްދުﷲ މުޙައްމަދު އަޅުގަނޑު ރަށަށް ދިޔާމަ ބުންޏޭ، މިހެންނޭ ވީ ތިމަންނޭ އެވާހަކަ އެމީހުން ފެނިގެން އެވާހަކަ އުނބެ ސަލީމަށް ކިޔާދިނީމަ. ކަރަންޓު ކަނޑާލަމުން ހިނގީ މި މީހުން. އެހެމަ ކަރަންޓު ކަނޑާލާފަ އަނދިރިކޮށްފައި މަގުމައްޗަށް ކަރުދާސް އެޅީ، ކަރުދާސް އެޅި ބަޔަކު ހޯދާކަމުން ފުރަތަމަވެސް އެމީހުންނާ ސުވާލު ކުރީމަ އެނގެންވާނެ. ތަހުގީގު މިދާގޮތް އަޅުގަނޑު ހިތްހަމައެއް ނުޖެހޭ. އަޅުގަނޑަކީ ރަށުން ބޭރުގަ ހުރި މީހެކޭ. ދެން ރަށުން ބޭރުގަ ހުއްޓާ އަޅުގަނޑަކީ އޭރު ސަރުކާރު މުވައްޒަފަކަށް ވާތީ، އޭގެ ޒިންމާ އަޅުގަނޑުވެސް އުފުލަން ޖެހޭނެ ކަމަށް ވަންޏާ، ފުރަތަމަ އޭގެ ޒިންމާ އުފުލަން ޖެހޭނީ އިސް ރަށުގަ ތިބި ވެރިންނޭ. އެމީހުން ރަށުގަ ތިބެ ރައްޔިތުންނަށް ވިސްނާ ދިން ނަމަކަށް މީހުން އެއްވާކަށް ނުޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން ކޮންމެއަކަސް މިގޮތަށް ސިޓީ ފޮނުވީމަ މައްސަލައެއް ބަލަމޭ ކިޔާފަ ޖަވާބެއް ދެއްވާފި. ދެން ދުވަސްކޮޅެއް ވެފަ މި ފެނުނީ ވާވު ޅަހުއްތު. ތަހުގީގު. އެހެން މިހާރު ހަނދާނެއް ނެތް. ދެން ކޮންމެއަކަސް ޅަހުއްތު ހަވާލުވެގެން ވަރަށް ހޫނުކޮށް މައްސަލަ ގެންދަން ފަށާފަ ވަރަށް ހަމަ ވަރަށް އަވަސް އަވަހަށް ކޮންމެ ދުވަހު ކޮންމެ ދުވަހަކު ނެރެފަ އެންމެ ފަހުން މި ބުނަނީ އަޅުގަނޑާ ދިމާލަށް. ޝަރީފް ދެން ޝަރީފް ގޮތްދޫނުކުރުން ތިހުރެ ވަރުން ތިމަންމެން ހަނދާން ނެތޭ ގޮޅިއަށޭ ލާނީ. މިތާ ހުންނާނެ ހަނދާން ނެތޭ ގޮޅި. ދެން އެތަން ދެން މީހަކުވެސް ނުދާނެ، ނުވެސް ފެންނާނެ. ދެން އަޅުގަނޑު ބުނީ މައްސަލައެއް ނެތޭ، އަޅުގަނޑަކު މާ ކަންބޮޑުވާ ކަމެއް ނޫނޭ. ކާން ލިބޭނެތޯ؟ ބުނީ އާ ތިމަންނަމެންގެ ބެލުމުގެ ދަށުގަ ވާ މީހަކަށް ކާން ލިބޭނެ. އެކަމަކު އަލިކަމެއް ނޯންނާނެ. އަޅުގަނޑު ކާން ލިބިފަ ބޯފެން ލިބޭ ކަމަށް މައްސަލައެއް ނެތް. ބުނެފަ ވައްދާފަ ގޮޅިއެއް އިނގޭތަ؟ ވެއްދި ގޮތަށް 90 ވަނަޔަށް ވީ ދުވަހު ދެން އަޅުގަނޑު ތަހުގީގަށް ނެރެން ފެށީ. ހަމަ އެ ގޮޅިއެއްތޯ ނެރުނީ؟ އެ ގޮޅި، ހަމަ އެ ގޮޅީގަ 6 ނަންބަރު ގޮޅިއެއް ވެއްދި ގޮތަށް 90 ވަނަޔަށް ވީ ދުވަހު ތަހުގީގަށް ދެން ނެރެން ފެށީ. އެ ދޭތެރޭ އަޅުގަނޑު ނިކުމެފަ ހުންނާނީ ދެ ހަފްތާއިން އެއް ހަފްތާ އަންގާރާގަ އަންނާނެ ޑޮކްޓަރުން. ޑޮކްޓަރެއް އަންނާނެ. އައިމަ ޖަލަށް ގޮއްސަ މީހުން ސުވާލު ކުރާނެ ޑޮކްޓަރަށް ދައްކަން ބޭނުންތޯ. ބުނީމަ އެ އެދުނި ބަޔަކަށް ނެރެވެނީ. ދެން އަޅުގަނޑު ވެސް ނިކުންނަން މި އެދުނީ ފަހަތުން މަޝްހޫރު ރެންޗެއް. އެއީ އޭރު ދެން ޖަލުގެ އެންމެ އިސް ލީޑަރު މީހުންނަށް މަޝްވަރާ ދީ ހަދާނެ އޭނަ. އޭނަ ގޮވާލާފަ ބުނީ މާދަމާއަކީ މި ޑޮކްޓަރު އަންނަ ދުވަހެއް، ހުރިހާ އެންމެން ވެސް ބޭރަށް ނިކުންނަން ވާނެ. ޑޮކްޓަރަށް ދައްކަން ބުނާށޭ. ދެން އެހެންވީމަ އެ ގޮތުން އަޅުގަނޑު ވެސް އެ އަޑު އިވިފަ ހުރީމަ މި ދެ ހަފްތާއިން ހަފްތާ އަންގާރާގަ އެދެން އެދުނީމަ އެ އެ ދެއްތޯ އަސްލުގަ ލިބޭ ހަމައެކަނި ކަސްރަތު ކުރަން؟ އާ، ލިބޭ. އާ، ދެން އެހެންވީމަ ބޭރަށް ނެރެވޭ. އިނގޭތޯ؟ ދެން މި ނެރެނީ މަހަކު އެއްފަހަރު ބޯކޮށަން. އެ ބޯ ދިގުވީމަ، އަޅުގަނޑު އެދުނީމަ ބޯކޮށަން ނެރޭނެ. އެހެންވީމަ އެހެން ނެރެފަ ހުންނާނީ ވެސް ތިން ދުވަހު، 3 މަހުގެ ތެރޭގަ. ދެން އެ ބުނާ ތި ގޮޅި ދެން އެ ބަދަލުވީތޯ ހަނދާނެއް؟ އެ ގޮޅި ބަދަލެއް ނުވޭ. ދެން ހަމަ ފުރަތަމަ ވެސް އޮތް ގޮޅި. ދެން ފަހުން މި ވިސްނުނީ މި ހަނދާން ނެތޭ ގޮޅިއަކަށް މި ވަނީ އެމީހުން އަޅުގަނޑު މަތިން ހަނދާން ނައްތާލީ. އިނގޭތޯ؟ އެހެންވީމަ ތަހުގީގު ދަންމާލި. ދެން މިހެން ވެފަ އޮއްވާ އެ އައި ޙައްޖު މަހު، ޙައްޖު ދުވަހު ހެނދުނު ހަނދާން އަޅުގަނޑު ވަނީ. ދެން ކޮންމެއަކަސް ޙައްޖު ދުވަސް އެއީ. އިނގޭތޯ؟ އެހެން ނޫނީ ޙައްޖު ވިލުނު ރޭ. ބޭރަށް ނެރެފަ ސުވާލުކޮށްފަ، ދެން އެމީހުން އެބުނާ އެއްޗަކަށް އަޅުގަނޑު އެއްބަސް ނުވާތީ. އަޅުގަނޑު ހަމަ ފުރަތަމަވެސް ދެ ޖަވާބެއް ދެމުން އަންނަނީ. ހެދިވަޑާމަކީ އެނދުގަ އޮތް ގޮދަޑި ނެރެފި. ދެން އެހެންވީމަ އެ ފިލާގަނޑު މަތީގަ އެއްދުވަސް ވަންދެން އޮވެފަ އަނެއް ދުވަހު ހެނދުނު އެ ނެރުނު ގޮތަށް ތަހުގީގުގަ ގޮސް އެރޭ ގާތްގަނޑަކަށް 2:30 ޖަހަންދެން ތަހުގީގުގަ ބޭރުގަ ގެންގުޅުނީ. ގުޅެފަ ދެން ވަދެފަ، ވައްދާފަ ގޮޅީގަ ހުރި ހުރިހާ އެއްޗެއް ނެރެފި. އެނދާ ކަބަޑަކާ މޭޒަކާ ގޮނޑިއަކާ ހުރެ މި އެއްޗެއް ހުރިހާ އެއްޗެއް ނެރެފި. ނެރެފަ ނަމާދު ކުރަން ދީފަ އޮންނަ ކުނާ ވެސް ނެރުނު. ދެން އެހެންމަ އަޅުގަނޑު އޮންނަން މި ޖެހުނީ ހަމަ ހުސް ތަޅުންގަނޑު މަތީގަ. ސިމެންތި، އޮލަ ސިމެންތި ލާފަ އޮމާންކޮށްފަ އޮންނަ ތަޅުންގަނޑެއް އޮންނަނީ. ގޮޅީގެ ފުރަގަހު ބިތުގަ މަތީގަ ދެ ލޯވަޅު، ތިރީގަ ތަޅުންގަނޑު ވަރަށް ކައިރީގަ ދެ ލޯވަޅު، އެހެންމަ ތިން ލޯވަޅު، ހަ ލޯވަޅު ހުންނާނެ. ހުޅަނގު ބިތުން ޖުންޖުލާގަ ވާރޭ ފެނާ ވަޔާއެކު ފެން އައިމަ ހަމަ އެއްކޮށް ތަޅުންގަނޑު ތެމިފަ އޮންނާނެ. ދެން މި ޖެހެނީ އަޅުގަނޑު ހަމަ ކޮޅަށް ހުންނަން. އެ ހިސާބަށް ދިޔަ ދެން އަޅުގަނޑަކަށް ހަމަ އެ ގޮޅި، ހަމަ 6 ނަންބަރު ގޮޅި. އަހުމަދަށް ފެނޭ އެތަން. މީނަ އެ އެއްޗެހި ނެރެގެން ގެންދިޔާމަ ދަނޑިވަޅު ލިބުނީމަ ގޮވާލާފަ ބުނޭ ތީ ތަހުގީގު ކުރާ ބަޔަކަށް ތިކަހަލަ ކަމެއް ނުކުރެވޭނެ، ތީ ގަވާއިދާ ޚިލާފަށޭ، އެހެންވީމަ ޝަރީފް ތިކަމުގެ ޝަކުވާ ކުރާށޭ. ބުނީމަ ދެން އަނެއް ދުވަހު ހެނދުނު ސަރުދާރު ސަޔާއެކު އައިމަ އަޅުގަނޑު ބުނީ އަޅުގަނޑު ސިޓީއެއް ލިޔަން ބޭނުމޭ. ބުނީމަ ދެން ކަރުދާސްގަނޑަކާ ގަލަމަކާ ގެނެސްދިނީ، އަޅުގަނޑު ލިޔުނީ ސިޓީ. މިހެން ހަދާފި މި އަނިޔާއެއް އަޅުގަނޑު މިހާރު ތަހައްމަލު ކުރަމުން މިދެން ގެންދަނީ. މިހާ ދުވަސް ވެއްޖެ އަޅުގަނޑު މިތާ އޮންނަތާ. ދެން އެ ސިޓީގެ ޖަވާބު ހަމަ އަނެއް ދުވަހު ލިބުނު އިރު އޮތީ ގޮޅީގަ ހުރި ހުރިހާ އެއްޗެއް ނެރުނު ކަމަށް ޝަކުވާ ކޮށްފަ އޮވޭ. އެހެންވީމަ އެ ނެރުނު ގޮތެއް ސާފު ކުރަން ބޭނުން. ދެން އެ ޖަވާބަކަށް އެދުނީމަ ފުރުސަތެއް ނުލިބި 40 ވަނައަށް ވީ ދުވަހު އަސުރު ނަމާދަށް އަޅުގަނޑު ހުއްޓަ ސަލާން ދިން ތަނުން މި މީހުން ސާމާނު ހިފައިގެން އައިސް ވެއްދި. ވައްދާފަ އަނެއް ދުވަހު އަޅުގަނޑަށް ސިޓީއެއް ލިޔަން ފުރުސަތު ދިން. ދެން އަޅުގަނޑު ސިޓީގަ ލިޔުނީ މި ތާރީހުގަ ލިބިއްޖެ، އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަމޭ. އެކަމަކު އަޅުގަނޑު ހައިރާންވާން ޖެހޭ ކަމަކީ އަޅުގަނޑެއް ނޫނޭ އެއްޗެހި ނެރުނީކީ. އަޅުގަނޑަށް އެނގޭ ކަމަކީ އަޅުގަނޑު ދަންޖެހި މަރުވާކަށް ނޫޅެމޭ. ގަވާއިދާ ޚިލާފަށް އެއްވެސް ކަމެއް ނުކުރަމޭ. އަޅުގަނޑަށް މިހާތަނަށް ނެތޭ ޖަލު ބަލަހައްޓާ ފަރާތުން އެއްވެސް ކަހަލަ އިންޒާރެއް ދީފައެއް. އެހެންވީމަ ތަހުޤީޤު ކުރި ފަރާތަށޭ އެނގޭނީ މި ނެރެން ޖެހުނު ސަބަބު. ދެން ގޮސް ޖުލައި 31 ވަނަ ދުވަހު ހެނދުނު ނެރެގެން މާލެ ގެންގޮސް އެރޭ 6 ގަޑި ބައި، އިރުއޮއްސި 6 ގަޑި ބައިގަ ގޭ ބަންދަށް ބަދަލު ކުރީ. ބަޔާނެއްގަ ސޮއި ކުރިންތަ؟ ބަޔާނު އާދެ، އަޅުގަނޑު ބުނި އެއްޗެއްގެ ސޮއިކޮށްފަ އޮންނަ. ކުރިން، ތަންކޮޅެއް ކުރިން ވިދާޅުވި ދެއްތޯ ބަޔާނެއްގަ ސޮއި ކުރި ވާހަކަ. އެ ބަޔާން އޭރު އަދި ސޮއެއް ނުކުރޭ. ދެން ފަހުން މި ދަނޑިވަޅު މި ޖުލައި މަހުގެ ގާތްގަނޑަކަށް ފަހު ހަފްތާއެއް ތެރޭގަ ދެން ހަމަ ހެނދުނު އެ ނެރުނު ގޮތަށް ގޮސް އިރުއޮއްސެންދެން އެ ދުވަހު ދެން ތަހުގީގު ހިނގަމުން ދިޔަ. އެ ޖަލުގެ އޭރު މި ގުރޫޕުގެ ހުރިހާ ކުދިން ތިބެނީ، އިއުތިރާފީ ކުދިން ބޭރަށް ނެރެފަ ތިބެނީ. މީހުން ބުނާނެ މި އަލިފާނަށް ތަހުގީގު ކުރާ ދުވަހޭ މިއަދު މި. ދެން އެ ތަހުގީގުގަ އަޅުގަނޑު ބަޔާން، އަޅުގަނޑު އެންމެ ފަހުން ލަހުތު ބުނީ ޝަރީފު ހަމަ އެކައްޗެއް ނޫންހޭ ތި ކިޔަނީ. ޝަރީފު އަމިއްލައަށް ބަޔާން ލިޔެގެން ގެންނާށޭ ކިޔާފަ ކަރުދާސް ދީފަ ފޮނުވައިލީމަ ލިޔެގެން ގެނައިމަ ބުނަނީ މީ ކަމުދާ އެއްޗެއް ނޫނޭ. ދެން ކަމުނުދަނީ ކީއްވެތޯ އަހާލީމަ ބުނަނީ ތާރީޚުތައް މިހިރީ އިސްފަސްވެފައޭ. ދެން އެހެންވީމަ އަލުން ލިޔާށޭ. އޭރު އިރުއޮއްސެން ކައިރި. ދެން އަޅުގަނޑު ވަރަށް އާދޭސް ކުރީމަވެސް ގަބޫލެއް ނުކުރޭ. ނުކުރީމަ އަނެއް ނާއިބުގެ މުހައްމަދު ހަލީމް މީނަ ބުނުއްވާ އޭރު ލަހުތު ދެން ބޭރަށް ނިކުންނަވާފަ އޮފީހުން. ބުނުއްވާ ޝަރީފަށް ދެން ލަހުތު ގޮތް ތިމަންނައަށޭ އެންމެ ބޮޑަށް އެނގޭނީ. އޭނަ އެ ބުނާ ގޮތަކަށް ކަންތައް ކުރާށޭ، އެންމެ ރަނގަޅުވާނީ އެހެންނޭ. ދެން އަނެއްކާވެސް އަޅުގަނޑު ގޮސް ލިޔެގެން ގެނެސް ތަރުތީބު ކޮށްގެން ގެނެސް ދިނީމަ ބަލާ ބުނީ ކަމަކު ނުދޭ މިއެއް. ހޫރާލި ހޫރާ. ދެން ހަލީމް ސުވާލު ކުރެއްވީމަ ބުނުއްވީ މީނަ މި ކިޔާ ހަމަ އެކައްޗެކޭ ކިޔަނީ މިއޮންހާ ދުވަސް ވީއިރުވެސް. ދެން ޖުލައި 31 ވަނަ ދުވަހު މާލެ ގެންގޮސްގެން ބަޔާން ނެގި. ނެގިއިރުވެސް އަޅުގަނޑު ހަމަ ބުނާ އެއްޗެއް އަޅުގަނޑު ބުނަމުން ގެންދަނީ. އެކަމަކު އަޅުގަނޑު ހިތްހަމަޖެހުނު ތަންކޮޅަކީ ގޭ ބަންދަށް މީނަ ދޫކޮށްލަމުން ހަވާލު ކުރަމުން ފޮނުވާލަން ވެގެން މީހަކަށް ހަވާލު ކުރަމުން އަޅުގަނޑު ކައިރި ބުނި ޝަރީފަށް ވަރަށް ގިނަ ޒަމާން ވެއްޖެ ނޫންހޭ ބަންދުގަ އުޅޭތާ، އިރާދަކުރެއްވިއްޔާ ދެން ވަރަށް އަވަހަށް ސަލާމަތް ވެދާނެ. މިހެން ހާ ދުވަސް ވީސް އޮނބެ ސަލީމް ހުށަހަޅާފަ ރިޕޯޓެއްގެ މައްޗަށް ޝަރީފުގެ މައްޗަށް ހެކިދޭ މީހަކު ނެތް. އެއްވެސް މީހަކު ހެކިދީފައެއް ނެތެ. ދެން އަޅުގަނޑަށް އެނގޭނެތާ އަޅުގަނޑުގެ ބަޔާން އޮތްގޮތް. އެހެންނޫންތަ؟ އެހެންމަ އެ ބަޔާނުން އަޅުގަނޑު ކުށްވެރިވާނެ އެއްވެސް ތަންކޮޅެއް ނޯންނާނެ. އެ ހޭދަވީ ދުވަސްތަކުގަ މުސާރަވެސް ނުލިބޭ އަޅުގަނޑަށް. ގާތްގަނޑަކަށް 22,000 ރުފިޔާ ހުންނަ ލިބެންވާ. ޖުމްލަ އެއީ ގާތްގަނޑަކަށް ހަމަސް މިހާރު ގޭ ބަންދުގަ 3 މަސް ދިޔަ. 9 މަސް. ޖަލު ބަންދުގަ؟ ޖަލު ބަންދުގަ ގާތްގަނޑަކަށް 6 މަސް އެވީ. އެއީ ފެބްރުއަރީ 6ކުން ފެށިގެން ޖުލައި 31އަށް ޖަލުގަ. 5 މަސް ވާނެ. ފަހެއް ނުވާނެ. ފަހެއް ވާނެ ދޮތަ. ޖަނަވަރީ، 5 މަހާ އެތައް ދުވަހެއް ވާނެ. 31 ވަނަ ދުވަހު ގޭ ބަންދަށް. ގޭ ބަންދުގަ 3 މަސް. އެ ދޫކޮށްލަމުން ވަކި އެއްޗެއްގަ ސޮއި ކުރެއްވިތޯ؟ ދޫކޮށްލަމުން އަޅުގަނޑު ކާރި ބުނަނީ ގެންގޮސް ސުވާލު ބުނަނީ ކަލޭމެން ބަޔާނެއް ދައްކަނީ. އަޅުގަނޑު އެގޮތީ ކަލޭމެންގެ އިއުތިރާފުންނާ ހެކިންގެ ހެކިބަހުން މި މައްސަލާގެ ބައިވެރިވިކަމަށް ސާބިތުވޭ. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑު ބަޔާން ދައްކާށޭ. އަޅުގަނޑު ނޯންނާނެ އިއުތިރާފް ވެފައެއް ކަމަކަށް. އަޅުގަނޑު ހަމަ ހަގީގަތަށް ހަމަ އަޅުގަނޑަށް ދެނަހުރި އެއްޗެކޭ އަޅުގަނޑު ބުނެފަ އޮތީ. އެހެންވީމަ ބަޔާނަށް އިތުރު ބަދަލެއް ނުގެންނަ ކަމަށް ވަންޏާ އަޅުގަނޑު ބަޔާނު ނޯންނާނެ ކުށްވެރިވާނެ ތަންކޮޅެއް. ބަޔާން ދައްކާށޭ. ދެން ހުސެން ޝަރީފް ވެސް އެދުނު. ދެން ހުސެން ޝަރީފަށް އޭނަ ޖަވާބު ވެސް ދިން ހުސެން ޝަރީފް ބުނި އެއްޗަކަށް. އެއީ އޭނަ ފައިނަލް ރިޕޯޓް ނިންމާލި ދުވަހު އޭނަ ބުނަމުން އައި ވާހަކަ، ބައެއް އުނިކޮށްލި ވާހަކަ. ދެން އެ ކޮންމެ ޝަފީގެ ބާތޮޅު މީހެއް. އެ ތަން އޭރު ގާނޫނީ ބައި ގުޅޭ މީހެއް ކަމަށް ވަނީ. އޭނަ ބުނި ހުސެން ޝަރީފުގެ ބަޔާން ބައެއް އުނި ކުރާ ކަމަށް ވަންޏާ ހުސެން ޝަރީފަށް އިންކާރު ކުރެވޭނެ ސޮއި ނުކުރަން. ދެން އަޅުގަނޑަށް އެއްވެސް ޖަވާބެއް ނެތް. ދެން ގޮސް އައިސް ބުނަނީ ބަޔާން ދައްކާ ގޮތަކަށް ހަމަޖެހިފައެއް ނެތް. ދެން ޝަރީފް ދޫކޮށްލީ. ދެން ދިޔަސް އެންމެ ރަނގަޅު. ގޭ ބަންދުން ދޫކޮށްލީ. ޝަރީއަތަކަށް ނުފޮނު. ނުފޮނު. އެހެންވީމަ އަޅުގަނޑުގެ ތަންކޮޅަކީ މައްސަލައެއްގަ ތުހުމަތު ކުރެވިއްޖެ ބެލެން ވާނެ. ބަންދުކޮށްގެން ބެލޭ ކަހަލަ މައްސަލަ ބަންދުކޮށްގެން ވެސް ބެލެން ވާނެ. އެކަމަކު އޭގަ އެކަށީގެންވާ މުއްދަތެއް އޮންނަ. އޭރުވެސް ގާނޫނު އަސާސީގަ އޮންނަހެން އަޅުގަނޑަށް ހީވަނީ. 45 ދުވަހަށްވުރެ އިތުރު ކޯޓު އޯޑަރަކަށް. ދުވަހަކުވެސް ކޯޓަކަށް ނުގެންދޭ. މީހަކު އައިސް ނުބުނެ އިތުރުކޮށްފީމެކޭ. އިނގޭތަ؟ ދެން އެކަމު ލާއިންސާނީ އަމަލެއް އަޅުގަނޑު ހަމަ އެތާ އުޅޭ ބައިވަރު މީދާތައް. އިނގޭތަ؟ އެތާ ތަޅުންގަނޑުމަތީގަ މި ހޭދަކުރި ދުވަސްތަކުގަ އަޅުގަނޑު 39 ވަނަ ދުވަހުގެ ރޭ އޮށޯވެގެން އޮއްވާ ލޯ މަރާގެން އޮތީ ނުނިދޭ. އޭރު އަޅުގަނޑަށް 15 މިނިޓު، 24 ގަޑިއިރު ތެރޭ 15 މިނިޓު ނުހުންނާނެ ނިދިފަ. އެއްކޮށް. ލޮލަކަށް ޖެހުނު ވަގުތު ފުންމައިގެން އައިސް މޫނުގަ މީދަލެއް ޖެހިފަ. ދެން އަޅުގަނޑަށް ހަޅޭއްލަވައިގަނެވުނު. ފުންމައިގެން ތެދުވިއިރު މީދާ ނިކުމެގެން ދަނީ. ދެން އެހެންވީމަ އެނގިއްޖެ ވަރަށް ގިނަ މީދާ ވަންނާނެ ކަން އެތަން. ދެން ޑިއުޓީގަ ހުރި މީހާ ދުވެފަ އައި. އައިސް ބުނި ކިހިނެއްވީ؟ އަޅުގަނޑު ބުނި މިހެންނޭ ވީ. ބުނި ޝަރީފް ކިހިނެއް ކުރާނީ ތި ކެއްކޮށްލާށޭ ދެން. ދެން ޕްރެޝަރ ކަންތައް ކިހިނެއްތޯ؟ ޕްރެޝަރ ދެން އެ ހިސާބުން އަޅުގަނޑު މި އެއްކަލަ ދޫނިދޫ އަށް ބަދަލުވީމަ ދެން އަޅުގަނޑު އެދުނީ އަނެއްކާވެސް ޑޮކްޓަރ. ބޭސް ވެސް ނުލިބޭ. ބޭސް ލިބުނީ އޭގެ 3 ދުވަސް ފަހުން. ދެން ދޭތެރެއަކުން އަޅުގަނޑު ޑޮކްޓަރަށް ދައްކަން. އެއީ އަޅުގަނޑު ލޭ އަންނަން ފެށި. ބޮޑުކަމުދާން ވަގުތު. ޖަލުގަ ހުރިއިރު. ޖަލުގަ ހުރިއިރު. އެ މައްސަލާގަ އަޅުގަނޑު އެހެން ހުށަހެޅީމަ އެމީހުން ގެންގޮސް އަޅުގަނޑު ޑޮކްޓަރަށް ދެއްކި. އަޅުގަނޑު ބެލީ އެ ދުވަހު އަޒީ، ޑޮކްޓަރ އަޒީ. ދެން ސްކޭންކޮށް ހަދާފަ ފަހުން ދެން އަޅުގަނޑަށް ރިޕޯޓު އަތަކަށް ނުދޭ. އެހެނަސް އޭނަ ޖަލު އޮފީހުން ބުނި ރިޕޯޓުގަ އެއްވެސް މައްސަލައެއް ނެތްކަމަށޭ. އެމީހުން ބަލާފަ ހުރީ ގޮހޮރުގެ ފާރެއް ހުރި ކަމަށޭ. އެކަހަލަ ކަމެއް ނެތޭ. ދެން އެ ޕްރެޝަރ ވެސް ދަށްވީ ދެން އެ ހިސާބަށް ދިޔާމަ. ދެން އެ ޖަލަށް އެކަނި. ދެން އޮތް ހަމަ މައްސަލައެއް ކަމަށް އެކަނި އެއްވެސް މީހަކާ ވާހަކަ ނުދެއްކި. އެހެން އޮތުން މި ދެންނެވި 40 ދުވަސް ވަންދެން އަނެއްކާސް ނަފްސާނީ މައްސަލައެއް. ހަމަ ގޭ ބަންދު ހުރެގެން ވެސް އަޅުގަނޑު އެދުނީމަ ޑޮކްޓަރަށް ދާން ފުރުސަތު ލިބުނީ އަޒީއަށް ދެއްކި. އޭނަވެސް އެ ދުވަހު ބުންޏޭ ވަރަށް ބޮޑުތަން ރަނގަޅުވެފައޭ ތިހިރީ ނަސީބު. ދެން މަޑުމަޑުން ގޮސް ހަމަޔަކަށް އެޅޭނެ ދެން. އެއީ ވާގޮތަކީ ގޭ ބަންދަށް ފޮނުވީމަ ވެސް މިހާރު އަމީން ނަޖީބު ތި އިންނެވި ކުރިމަތީގަ. އެންނަސް އެކަމަކު އަޅުގަނޑު ވިސްނާނެ ހަރަކާތެއް ގެންނަވައި ސިއްސައިން ދާނެ. ޝަފީއުގެ އަޅުގަނޑު އުޅުނުއިރުވެސް ނިދިފަ، ނިދަން ކޮޓަރިއަށް ވަދެ އޮންނައިރުވެސް ގޭތެރޭ މީހަކު ހިނގާ އަޑު އިއްޖިޔަސް ސިއްސައިން ގޮސް ހޭލެވޭ. އޭނަ އަޅުގަނޑު ކާރީ އެދުވަހު ބުނި ތި ވަރަށް ބޮޑުތަން މިހާރު ރަނގަޅުވެއްޖެ. އެ ކުރިން ޖަލުގަ ހުރެގެން އޭނަޔަށް ތިން ފަހަރު ބައްދަލުވެފަ ހުރި ޑޮކްޓަރަށް ދައްކަން. ދެން ގޭބަންދުގަ ހުރެގެން ދިޔައިމަ ބުނި ވަރަށް ބޮޑުތަން ރަނގަޅުވެފައި ތި. މިހާރުވެސް އެހެން ސިހޭތަ؟ ނޫން، މިހާރަކު ނޫން. މިހާރު ދެން އޭނަ ރަނގަޅުވާ. ދެން އިތުރު އެއްޗެއް އެބައޮތްތޯ؟ ނޫން، ނެތް ދެން އިތުރު އެއްޗެއް. އަޅުގަނޑުގެ މި ނުކުތާއަކީ މި ދެންނެވި އެ ތުހުމަތަކަށް ބަންދުކޮށް އެހާ ގިނަ ދުވަސް ޖަލުގަ ހިފަހައްޓާ އަޅުގަނޑަށް ލާ އިންސާނީ އަމަލެއް ހިނގި ކަމަށް އަޅުގަނޑު ދެކެނީ އެ ތަޅުންގަނޑު މަތީގަ ބޭއްވުން. 40 ދުވަސް ވަންދެން ތަހުގީގަށް ބަންދުކޮށްފަ ނުނެރެ އެއްވެސް ސުވާލެއް ނެތި 90 ދުވަސް ހޭދަކުރި. ސީލި މައްޗަށް އެއްޗިހި ވެއްޓި ވެއްޓި. އާދެ، ދެން ގޮޅި، އާދެ، ޔަނީ ސިފައިންގޭގަ ޕޮލިސް ހެޑްކުއާޓަރުގަ ބޭއްވި ބޭއްވި. ދެން ނިންމާލުމުގެ ކުރިން އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން. ދެންމެ ތި އަޅުގަނޑަށް ކިޔާދެއްވި ވާހަކަތަކުގެ ތެރޭގަ ތި ހިމެނޭ ލާ އިންސާނީ ކަންތައްތައް. ދެން އަޅުގަނޑުމެންގެ މި މަސައްކަތުގެ މަގްސަދަކީ ވެސް މިކަހަލަ ކަންތައް ދެން ދުވަހަކުވެސް ރާއްޖެއަކު ނުވުން. މުސްތަގުބަލު. މި އަދި މިކަންތައް ކުރި މީހުން އިންސާފުގެ މަގަށް ވެސް ގެނެސްގެން ކަންނޭނގެ މިކަހަލަ ކަންތައްތައް ހުއްޓުވޭނީ. މީހުން ހޭލުންތެރިކަން ވެސް ކޮށްގެން. އެހެންމަ ތި ދެއްކެވި ވާހަކަތައް މީހުން ހޭލުންތެރިކަން ކުރުމުގަ ބޭނުން ކުރުމާއި އަދި މިކަހަލަ ކަންތައް ހިނގާ ކަމުގެ ހެއްކެއް ގޮތަށް ބޭނުން ކުރުމުގެ އެއްވެސް ނެތް، ނެތް. އެއްވެސް އިއުތިރާޒެއް. ޝުކުރިއްޔާ. ދެންމެ އަޅުގަނޑު ދެންނެވި ވާހަކައިގަ އަޅުގަނޑު މާލެ ގެންގޮސްގެން ފުރަތަމަ ބަންދުކުރި ޕޮލިސް ހެޑްކުއާޓަރުގެ ކޮޓަރިއެއްގަ. އެ ކޮޓަރީގަ ފަންގިފިލާއަށް ބަރެއް ވައްޓާ ވާހަކަ ދެންނެވި ނޫންތަ؟ އަޅުގަނޑު ގޭބަންދަށް ބަދަލުވި ފަހުން އެނގުނީ އަޙްމަދު ޝަފީޤު ވެސް އޮންނެވި ކޮޓަރިކަން، ހެންވޭރު ޝަފީޤުގެ އޮންނެވި ކޮޓަރި ކަމާ، އެ ކޮޓަރިއަށް އޭނަޔަށް އެގޮތަށް އެ ހަމަ ނިދިނަ އެ ބަރު ވައްޓާތީ ނުނިދި ގޮސް ލޭމައްޗަށް ދިޔަ ވާހަކަ ވިދާޅުވި. އަޅުގަނޑު ދިޔައިމަވެސް ހަމަ 5 މިނެޓުން 5 މިނެޓުންނޭ ވިދާޅުވީ ވެސް އެ ބަރެއް އައިސް ޖެހޭ ޖެހޭ. އެ އަޅުގަނޑު ހަނދާން ނެތި ނުދެންނެވި ތަންކޮޅެއް. އެހެންވީމަ އަޅުގަނޑު އެ ދުވަހު މި އެނގުނީ އެ މީހުންގެ ސަގާފަތެއްކަން އެތާ ބަންދުކުރާ މީހުން އެކަހަލަ އުނދަގޫ ކުރުން.